ఫర్టిలిటీ అంటేనే 49 అని అర్థం. ఇది ఇండియాస్ బెస్ట్ ఫర్టిలిటీ హాస్పిటల్. 49 అంటే సంతానం, 49 అంటే సంతోషం. మరి ఈ ఏడాది రాశి ఫలాల గురించి చూసుకుంటే ఆయా వ్యక్తులపైన కానీ ప్రతి ఒక్క పర్సన్ పైన వీటి ప్రభావం ఎలా ఉండబోతుంది సార్? చాలా అద్భుతంగా ఉంటుందమ్మా. ఇప్పటి వరకు విపరీతమైనటువంటి అనారోగ్య సమస్యలు తాండవించేసినాయి యావత్ ప్రపంచాన్ని, ఒక భారతదేశాన్ని కాదు యావత్ ప్రపంచాన్ని కూడా విపరీతమైనటువంటి అనారోగ్య సమస్యలు వేధించేసింది. ఇక్కడ ఎవరైతే కొంచెం తెలివిగా జ్ఞానంతో ఆలోచిస్తారో వాళ్ళకి అద్భుతమైనటువంటి ఆరోగ్యం చేకూరుతుంది. అద్భుతమైనటువంటి ఆరోగ్యం నేను చెప్తున్నాను. ఎలా సార్? నాకు అర్థం కాలేదు. అంటే ఇప్పుడు కరోనా అనేది ఒకటి స్ప్రెడ్ అయిందమ్మా. అవును. అది ప్రపంచ దేశాల్లో ఎంత ప్రభావాన్ని చూపించింది? చాలా. కానీ భారతదేశం మీద ఎంత ప్రభావం ఉంది? కొంత బెటర్ కదా, కొంత బెటర్. వీటితో పోల్చుకుంటే వాటితో పోల్చుకుంటే కొంత బెటర్. అంటే ఇక్కడ కూడా మనకి సిటీస్ కల్చర్స్లో ఉన్న వాళ్ళకి ప్రమాదం ఎక్కువ జరిగింది. రూరల్స్లో జరిగిందా? లేదు, అస్సలు. వే ఆఫ్ లైఫ్ స్టైల్. అవును. వాళ్ళు త్వరగా తినేసి త్వరగా పడుకుని తక్కువ తింటారు. ఇక్కడ మనకి నైట్ లైఫ్స్ ఉన్నాయి. సిటీస్ మన హైదరాబాదు, సికింద్రాబాదు, విజయవాడ, విశాఖపట్నం కొన్ని మెయిన్ సిటీస్ ఏవైతే ఉన్నాయో ఇక్కడ నైట్ లైఫ్స్ ఉన్నాయి. అంటే సూర్యాస్తమయం తర్వాత 9 గంటల తర్వాత పబ్లు, రెస్టారెంట్లు, 5 స్టార్ హోటల్స్ ఇవన్నీ ఓపెన్గా ఉంటాయి. తెల్లవారుజామున 2-3 గంటల వరకు కూడా తింటూనే ఉంటారు. అవును. దీనివల్ల ఏమైంది? లోపల సిస్టమ్ డ్యామేజ్ అయింది. మీలో ఆ వ్యాధి నిరోధక శక్తి తగ్గిపోయింది. డిసీజ్ వచ్చి మీ మీద యుద్ధం చేసి ప్రాణాలు కోల్పోయారు. మన కంట్రీస్లో చూసుకుంటే అక్కడ ఇమ్యూనిటీ పవర్ ఉండదు. వాళ్ళు కేవలం బ్రతకడం కోసం పిజ్జాలు, బర్గర్లు, శాండ్విచ్లు, లేకపోతే యుగాట్లు అంతా ప్యాక్డ్ ఫుడ్ ఉంటుంది తప్ప, అంటే ఆహారం ఎప్పుడు కూడా వేడిగా ఉన్నప్పుడు తింటాం. మనం భారతదేశంలో ఉన్నవాళ్ళం వండిన తర్వాత 45 నిమిషాల్లో తినేస్తాం. 45 నిమిషాలు దాటిన తర్వాత దాంట్లో ఉండేటువంటి అమృత తత్వం విషంగా మారుతూ ఉంటుంది. అంటే ఎవరైతే ఫ్రోజన్ ఫుడ్స్ తింటారో వాళ్ళందరూ కూడా అనారోగ్య పాలవుతుంటారు. మరి అలా అనుకుంటే సార్, మరి ఆఫీస్కి వచ్చేటప్పుడు లంచ్ బాక్స్ తెచ్చుకుంటాం కదా సార్, అది కూడా విషయంగా మారుతుందా? అంటే మీరు దాన్ని 45 నిమిషాలు చెప్పాను. అంటే మనకి కాళ్ళు కడుక్కుని కాళ్ళు ఆరేలోపు తినేయాలి అంటారు వండిన తర్వాత. 45 నిమిషాల తర్వాత దాంట్లో ఆ తత్వం తగ్గుతుంది అన్నంత తప్ప విషం పూర్తిగా ఎప్పుడవుతుంది? మీరు ఫ్రిడ్జ్లో పెట్టేస్తే విషం అయిపోతుంది. అంటే 45 నిమిషాల వరకు అది విపరీతమైనటువంటి అమృతం. తర్వాత దాంట్లో ఉండే 100% డౌన్ అవుతూ ఉంటుంది. మీరు 9 గంటలకు క్యారేజ్ కట్టుకున్నారు, మీరు భోజనం ఎన్ని గంటలకు చేస్తారు? 1-2. మధ్యలో ఉన్న గ్యాప్ ఎంత? 4 అవర్స్. ఈ 4 అవర్స్లో మీరు బాక్స్ ఓపెన్ చేసేసరికి ఎంతో కొంత టెంపరేచర్ ఉంటుంది. హాట్ బాక్స్లో పెట్టుకుంటారు కదా, స్టీల్ బాక్సుల్లో పెట్టి, ఎంతో కొంత ఉంటుందంటే అందులో విషం లేదు, అమృతం తగ్గింది అంతే. అందుకని మీరు ఆఫీస్కి వెళ్ళే వాళ్ళు, క్యారేజీలు పట్టేవాళ్ళు టెన్షన్ పడకండి. మీరు ఒకవేళ ఇదే పదార్థాన్ని ఫ్రిడ్జ్లోంచి తీసి పట్టుకెళ్తే మాత్రం అది విషం. నైట్ చేసి పెట్టేసుకుని అది వేడి చేసి తెచ్చుకోవటం. ఇక మీరు నైట్ చేసి పెట్టేశారు ఫ్రిడ్జ్లో, మళ్ళీ తీసి పొద్దున్నే ఓవెన్లో పెట్టారు, ఇక అది మల్టిపుల్ విషం, డబల్. కాబట్టి ఆ ఇబ్బంది ఏమీ లేదు. అంటే ఎప్పుడు కూడా మనం అంటే ఇండియన్స్గా ఉన్నందుకు గర్వపడాలి. మనకి ఎప్పటికప్పుడు వండుకునే అవకాశం ఉంది కాబట్టి హ్యాపీ. ఇక్కడ ఈ సంవత్సరం ఆరోగ్యాల్ని బలపరుచుకోవడానికి భారతీయులందరికీ అద్భుతమైనటువంటి భారతీయులను కాదు యావత్ ప్రపంచానికి కూడా శోభకృతు మనకే కాదు ప్రపంచానందరికీ కూడా వర్తిస్తుంది. ఇప్పుడు కొత్తగా ఇంకొక వైరస్ కూడా వచ్చింది కదా, ఇది కూడా మరి మనం చేసుకున్నటువంటి ప్రభావాల వల్లే అంటారా? 100% ఏది వచ్చినా ఇప్పుడు అది ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ దీన్ని తయారు చేశారు చైనాలో. దాని నుంచి అది మార్పులు చెందుతూ వస్తూ ఉంది. అది అలా మారుతూనే ఉంటుంది, అదేం పోదు. ఇంకా కొత్తవి వస్తూనే ఉంటాయి, చాలా వస్తాయి. ఎందుకంటే ఒకటి మనం కలియుగాంతం కాదు, ఇది కలియుగం ప్రథమ పాద అంత్యస్థితికి వచ్చింది. కలియుగం ఉంది, మనం సంవత్సరాల గురించి మాట్లాడుతున్నాం. ఇప్పుడు కలియుగే ప్రథమ పాదే జంబోద్వీపే అని మనం మాట్లాడుతూ ఉంటాం. పురాణాల ప్రకారం కలియుగం ప్రథమ పాదం అంత్యస్థితికి వచ్చింది. కాబట్టి కొన్ని మార్పులు జరుగుతాయి. అందులో చాలా వరకు ధర్మో రక్షతి రక్షిత, ఎవరైతే ధర్మాన్ని పట్టుకుని ఉంటారో వాళ్ళు బాగుంటారు, మిగతా వాళ్ళందరూ వెళ్ళిపోతూ ఉంటారు. అంటే సూర్యోదయ సూర్యాస్తమయ సమయాల్లో చేయవలసిన పనులు ఏవైతే ఉంటాయో, ధర్మాలు ఏవైతే ఉంటాయో, అనుదిన ధర్మాలు ఉంటాయి. అంటే ఉదయం లేచిన దగ్గర నుంచి నైట్ పడుకునేంత వరకు మనకు కొన్ని ధర్మాలు ఉంటాయి. శరీర ధర్మం, భగవద్ధర్మం కాదు, శరీర ధర్మం. పశుధర్మం వేరుంటుంది, వృక్షధర్మం వేరుంటుంది,
మనుష్య ధర్మం వేరుంటుంది. ఇవన్నీ మన ధర్మాలు, భగవంతుడికి ధర్మాలు కాదు. ఓకే. ఇప్పుడు చల్లగా ఉన్న కొండ ప్రాంతానికి వెళ్ళావమ్మా, నీవు ధర్మం ఏంటి? నీ శరీరాన్ని ఎలా కాపాడుకోవాలి? ఏదన్నా కప్పు రగ్గు బాగా చలిగా ఉంది కాబట్టి నువ్వు ఇలాగే నేను వెళ్తాను, నాకు ఇష్టం ఈ డ్రెస్ అని వెళ్ళావు అనుకో, ఏమవుద్ది? ధర్మం దెబ్బతింది, నీ శరీరం గడ్డగట్టేసింది. అక్కడ నువ్వు ఏం పాటిస్తావు అంటే ప్రాంతానికి ఉన్న ధర్మానికి అనుసరించి నీ ధర్మాన్ని మార్చుకుని నువ్వు నీకు అనుకూలంగా ఉన్నటువంటి వస్త్రాన్ని ధరిస్తావు. ఇది ధర్మం. ఓకే. ఇప్పుడు మనం భారతీయులం, హిందూ ధర్మంలో ఉన్నాం. హిందూ అనేది ఒక మతానికి అంటగట్టింది కాదు. ఇక్కడ ఉన్నటువంటి నైసర్గిక స్వరూపాన్ని బట్టి మనం ఉండవలసిన ఆహార విహార వ్యవహారాలను మార్చుకుంటూ ఉండడం, ఇది ధర్మం ఇక్కడ. అంటే ఇప్పుడు మిమ్మల్ని క్రిటిసైజ్ చేయడం నాకు ఉద్దేశం కాదు. మీకు బొట్టు పెట్టుకునే అలవాట్లేదు, కొంతమందికి ఇరిటేషన్ వస్తుంది బొట్టు పెట్టుకుంటే. స్కిన్ డెన్సిటీగా ఉండడం వల్ల, పలచగా ఉండడం ద్వారా ఇరిటేషన్ వచ్చి పొక్కులు వస్తాయి, మచ్చలు పడిపోతాయి, అందుకని బొట్టు పెట్టుకోవడం మానేస్తారు. కానీ ధర్మం ప్రకారం, శరీర ధర్మం ప్రకారం ఇక్కడ ఒక ఆజ్ఞాచక్రం అనే ఒక చక్రం ఉంటుంది. దాని వెనకాల ఒక పీనియల్ గ్లాండ్ ఉంటుంది. అది బ్రెయిన్ని ప్రభావితం చేస్తుంది. అది మీరు మాట్లాడేటప్పుడు, మీరు చూస్తున్నప్పుడు ఎదుటి వ్యక్తిని ప్రభావిత పరిచి మీకు అవ్వాల్సిన పనులు అవ్వేలా చేస్తుంది. ఇది ధర్మం, బొట్టుకున్న ధర్మం. అది బొట్టు ఎలా తయారు చేస్తారు? పసుపు కొమ్ముల్ని దంచి పొడి చేసి దాంట్లో కుంకుమ రాళ్ళు అని ఉంటాయి, రాళ్ళు అవి. దానికి భగవంతుడికి ఎలాంటి సంబంధం లేదు. దాంట్లో పచ్చకర్పూరం వేస్తారు, సుగంధ ద్రవ్యాలు వేస్తారు. ఇవన్నీ వేసి చేయడం వల్ల ఇక్కడ ఉన్నటువంటి గ్లాండ్స్, అంటే 72,000 మెరిడియన్స్లో ఆజ్ఞాచక్రం కొన్ని గ్లాండ్స్ని యాక్టివ్ చేసి శక్తివంతంగా ఉంచుద్ది. ఇది కళ్ళని ప్రభావం చేస్తుంది, చెవులను ప్రభావం చేస్తుంది. ఇక్కడ బొట్టు పెట్టుకోవడానికి అంత ధర్మం ఉంది. ఓకే. ఇది ఆజ్ఞాచక్రానికి ఉన్నటువంటి ధర్మం. ఈ ధర్మాల్ని అనుసరించి మనం వెళ్తూ ఉండాలి. ఇక్కడ ధర్మం తప్పుతున్నాం కాబట్టి అనారోగ్యాల్ని మనం తెచ్చుకోవాల్సి వస్తుంది. ఇప్పుడు ఈ వైరస్ని తయారు చేశారు చైనాలో. వాళ్ళకి చాలా ఆచార ధర్మాలు ఉండవు. వాళ్ళు పాముల్ని, కప్పల్ని, వీటిని తినేస్తూ ఉంటారు. అంటే వాళ్ళ మనస్సు ఎప్పుడూ కూడా క్రూరత్వాన్ని అనుసరిస్తూ ఉంటుంది. కాబట్టి అవతల వాడు పోయినా పర్లేదు, నేను బాగుండాలని అందుకని తయారు చేశాడు. కానీ అది వాడిని కూడా తినేసింది. చెరపకురా చెడేవు, నువ్వు తీసుకున్న గోతులో నువ్వే పడతావు. ఇప్పుడు ఇప్పటికీ ఇంకా అక్కడ మరణ యుద్ధం జరుగుతూనే ఉందిగా, ధర్మాన్ని తప్పాడు కాబట్టి. ఇక్కడ మనం కొంతవరకు అంటే అదేంటో అర్థం కాలేదు కాబట్టి టెన్షన్ పడ్డాం. అర్థమైన తర్వాత చాలామంది ఆయుర్వేదిక్ సిద్ధాంతుల వాళ్ళు మనల్ని ఎలా మనం రక్షించుకోవాలో తయారు చేసేసారు. పురాతనంగా ఎప్పుడో మనకు రాసి పెట్టేశారు కాబట్టి వాటిని అనుసరించి మనల్ని మనం కాపాడుకోగలిగాం. అవును సార్, ఇవన్నీ కూడా మనకి పూర్వంలో రాసి పెట్టినవే జరుగుతున్నాయి కదా సార్. 100% భవిష్య పురాణం అని బుక్ ఉంటుంది. ఓకే. 18 అధ్యాయాల భవిష్య పురాణంలో రాబోయే రోజులు ఎలా ఉంటాయి, ఏ రోజు ఎక్కడ ఏం జరుగుద్ది, ఏ దేశాలు ఎగిరిపోతాయి, ఇవన్నీ కూడా పురాణాల్లో ఉంది. మనకు అవి 18 పురాణాలు ఉన్నాయి.